ก็ขอยกมือยังพระติรัตนะแก้วเจ้า มีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ป้อออกแม่ออก ศรัทธานาบุญพุทธศาสนิกชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้ากำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นพระพุทธ ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้วกราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับญาติโยมศรัทธานาบุญ ฮับชม ฮับฟังทั้งภาพและเสียง ตางหน้าจอเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด ตลอดจ๋นติดต๋ามฮับชมฮับฟังตางยูทูบ แล้วก็ตางหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกท่านตี้ได้เข้ามาแล้ว เมตต๋ากดแชร์ แชร์เสียงบุญเสียงธรรมสู่เปื้อนๆ ในกลุ่มกั๋น ก็ต๋อนนี้ญาติโยมตลอดจ๋นครูบาอาจ๋ารย์ FC ตางหน้าจอเฟซบุ๊กไลฟ์ ก็ก่ำลังหลั่งไหลกั๋นเข้ามาติดต๋ามรายก๋านเนาะ ขอกราบขอบพระคุณทุกท่าน ทุกเฟซบุ๊กทุกไลน์ FC แฟนรายก๋านกู้คู่กู้คน ก่ำลังเข้ามากั๋นหลวงหลาย ก็ขอน้อมต้อนฮับทุกท่านเนาะ สู่รายก๋านด้วยความยินดี ตลอดจ๋นตางสถานีวิทยุ อี่ป้ออี่แม่ก็ลุกเนาะ ใผยังบ่ลุกก็ลุกกั๋นได้แล้ว 6 โมง 13 นาทีแล้ว แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มาถึงแล้ว ตื่นเจ๊ามายังมีลมหายใจอยู่ ก็นับว่าเรายังมีบุญกั๋นอยู่ ต่อสู้ฝ่าฟันปัญหาอุปสรรคต่างๆ ตี้มันจะเข้ามาต๋ามโลกธรรมแปด บางวันตื่นเจ๊ามาอารมณ์สดชื่นแจ่มใส บางเตื้อก็อารมณ์ขุ่นมัว บางเตื้อก็ได้รับความสรรเสริญเยินยอ บางเตื้อก็มีกำติฉินนินตามา บางเตื้อก็สุข บางวันก็สุข เป๋นไปต๋ามสภาวธรรมโลกธรรม ยืนบนโลกใบนี้ มีหยังตี้จะสรรเสริญเยินยอกั๋นไปตลอด บ่มีใผตี้จะมาคอยติฉินนินตาเฮาไปตลอด มันก็มีคละเคล้ากั๋นไปจะเนี้ย เพราะฉะนั้นยามเจ๊ามาก็ทำจิตใจ๋หื้อเบิกบาน อารมณ์สดชื่นแจ่มใสเนาะ อารมณ์สดชื่นแจ่มใส จิตใจ๋เบิกบานไว้ ก็จะทำหื้อสุขภาพก๋าย สุขภาพใจ๋เฮาอยู่ดีมีสุขกั๋น วันนี้ฟ้าฝน เทพยดาอาฮักก็โปรยปรายพระพิรุณลงมา แต่เจ๊านี้ตี 4 ปายตี 5 ฟ้าฝนตกลงมาก็ชุ่มฉ่ำจุ่มเย็น ชะล้างมลภาวะ โดยเฉพาะเจียงใหม่ ติดอันดับที่ไม่พึงปรารถนา อันดับหนึ่ง อันดับต้นๆ ในประเทศไทยก็อันดับหนึ่ง ต่างประเทศก็อันดับหนึ่ง ในเฉพาะควันหมอกควัน แต่เนี่ยมันมีมลภาวะก็ต้องมีสิ่งมาชะล้าง เฮาจะหันว่าฟ้าฝนลงมา ถ้าผ่อแผนที่ต๋ามตี้กรมอุตุเปิ้นพยากรณ์ ขอประทานอภัยเนาะ แฮมเจือหน่อย ช่วงนี้อากาศมันเปลี่ยน กรมอุตุนิยมวิทยาเปิ้นประกาศ แล้วก็บนแผนที่นั้นจะหันว่าภาคเหนือ ทั้งล่างทั้งบนเกือบจะทั้งหมด แดงปื๊ด เปิ้นพยากรณ์ว่าตั้งแต่ละวันตี้ 14 15 16 17 หื้อระมัดระวัง อากาศแปรปรวน ฟ้าฝน ลมหมู่นี้ แต่ก็ด้วยบุญญาบารมี ก็บ่มีหยังรุนแรง ไอมาแล้วเนาะ ฝนฟ้า ตะกี้เตียวไปตรวจงานตังนอก ละอองฝน ละอองนี่เข้ามาพ่อง ก็ขอสุมาอภัยเนาะ ฟ้าฝนลงมาก็ชะล้างไปหลายตี้หลายตาง อย่างตะวา ติดต๋ามตางหันตางเฟซบุ๊กก็หัน ตางอ่างขาง ตางอย่างนี้เป๋นฝนหิมะตก ขาวเผือก ขาวเผือก บ่าเห็บ ก็บางตี้ก็อาจจะมีลมมีหยังเนาะ ก็หื้อป้องกั๋นระมัดระวังไป แต่ตี้วัดวังสิงห์คำนี้ก็มอก ลมโปรยปราย เย็นสบาย พระพิรุณลงมาชะล้างขี้ฝุ่นขี้ดินลงไป อันเนี้ยเป๋นทำหื้อสิ่งสกปรกมลภาวะเป๋นพิษก็หมดไป วันนี้ก็ขอเมตต๋า หรือว่านำเรื่องราวปกิณกะเล็กๆ น้อยๆ ข้อคิดมาอู้มาจ๋าเนาะ ก็หลายวันบ่ได้ปะกั๋น ห่างหายไปพ่องดังตี้เกล้ากระผมอาตมาภาพตุ๊ลุงได้บอกไป ช่วงนี้ก็มีศาสนกิจ มีภารกิจตี้ต้องตระเตรียมงานปอยหลวงของวัด บางวันก็เหนื่อย บางวันก็เพลีย ก็เลยบ่ได้มาปบมาปะกับเอฟซี แฟนรายก๋าน บ่ได้มาปบมาปะกับญาติโยมศรัทธาตวย ก็ต้องขอประทานอภัย ขอสุมาอภัยตวยเนาะ ถ้าวันใดว่างเว้นก็จะแวบมาปะกั๋น แต่ว่าถ้าแล้วก๋านแล้วงานดีๆ ก็จะได้ปบได้ปะกั๋นเนาะ ต๋ามปกติ ก็วันนี้ขอนำเอาเรื่องราวของประเพณีวัฒนธรรมต่างๆ หรือว่าวัฒนธรรมประเพณีอันดีงาม โดยเฉพาะตางล้านนาของเฮา แล้วก็วัฒนธรรมประเพณีดีงามเหล่านี้ นับวันก็เริ่มตี้จะเปลี่ยนแปลงไปต๋ามสถานก๋ารณ์ เปลี่ยนแปลงไปต๋ามยุคสมัย อย่างโดยเฉพาะแล้วปอยหลวง แล้วก็หน้านี้จะมีปอยหลวง ปอยล้อ ตี้หลักๆ นะ มีปอยหลวง ปอยล้อ ปอยหลวง จื้อก็ตึงบอกแล้วว่าปอยหลวง เป๋นงานกิ๋นใหญ่ตานหลวง แต่ละวัดแต่ละวาตี้เปิ้นมีก๋านกึ๊ดร่ำต่ำสร้าง บ่ว่าจะเป๋นกุฏิ วิหาร ศาลา ถาวรวัตถุต่างๆ พระธาตุเจดีย์ เมื่อสร้างก็ใจ๊เวลาหลายปี๋ อาศัยเมตต๋าบารมี ญาติโยมศรัทธาจ้วย ตั้งแต่วางศิลาฤกษ์รากฐานจ๋นก๋านก่อสร้างสำริดสำเร็จ ก็ใจ๊เวลาบางตี้ก็หลายปี๋ บางตี้ก็ปี๋ ปี๋ป๋าย แล้วแต่บารมี แล้วแต่ก๋ำลังศรัทธา เมื่อสร้างเสร็จแล้ว เปิ้นก็จะหามื้อจั๋นวันดี เฉลิมฉลอง หรือว่ายกถวายตานไว้ในบวรพุทธศาสนา โดยก็หาเอาเมืองเหนือเฮานี้ ซึ่งปอยหลวง กำว่าปอยหลวงนี่จะมีเฉพาะตางภาคเหนือ ตางล้านนาเฮานี่เป๋นหลัก ก็จะมีก๋านประชุมปรึกษาหารือ หามื้อจั๋นวันดีแล้ว ขออนุญาตต๋ามลำดับขั้นตอนของคณะสงฆ์ เมื่อเปิ้นอนุญาตก็จะได้เริ่มจัด และโดยเฉพาะแล้ว ปอยหลวงเปิ้นจะจัดเอาหลังจากตี้เสร็จฤดูก๋านเก็บเกี่ยว เมื่อก่อนนั้นก๋านทำไฮ่ทำนา กสิกรกสิกรรม เปิ้นบ่ได้ทำกั๋นอย่างบ่าเดี่ยว ทำกั๋นเป๋นช่วงเป๋นช่วงต๋ามฤดูก๋าล หลังจากเก็บเกี่ยวข้าวน้ำ เข้ายุ้งเข้าหลอง เข้าบ้านเข้าจองแล้ว ก็จะว่างเว้นกั๋น หมอกปลูกผักปลูกไม้ หมอกปอกิ๋น พอวัดไหนตี้เปิ้นจะมีปอยหลวง เมื่อประชุมตกลงกั๋นแล้ว เปิ้นก็จะเริ่มตระเตรียม ป้ออุ๊ยแม่หม่อน ป้อบ้านแม่บ้านก็จะเริ่มกะเตรียมกั๋นไปวันละเล็กวันละน้อย บอกปี้บอกน้อง ปี้ใผน้องมัน ปีติยินดีจะมีปอยหลวง เพราะมันบ่ได้มีบ่อย 3 ปี๋ 4 ปี๋ 5 ปี๋ 10 ปี๋บ่ฮู้จะมีเตื้อนึ่ง ตางป้อบ้านเปิ้นก็จะเริ่มแป๋งจองอ้อย กำเมืองฮ้องจองอ้อย จองลิงนี่นะ เอาไม้ฮวกมา เหลามาหยังตากไว้ เจาะสิ่วแป๋งไปวันละเล็กละน้อย ตางคนเฒ่าแม่ญิงก็จะประดิษฐ์ประดอย หรือว่าตางแม่บ้าน ประดิษฐ์ประดอยแป๋งต้นบังวัน แป๋งต้นบงไหว แป๋งต้นคาหมู่นี้ ตระเตรียมไป ลูกหลานก็ได้ฮู้ได้หันตวย เมื่อเถิงวันงานละกา ตกแต่งกั๋นพร้อม ก็จะเซาะแป๋งสัง แต่ก่อนนี้ ปอยหลวงเนี่ยเปิ้นจะมีพร้อมหรอก ในจองลิงเปิ้นจะมีตึงสาด มีตึงหมอน ขันน้ำตาล ขันข้าว ขันน้ำ ตลอดจ๋นต้นปัจจัย ต้นเงิน ต้นทอง ประดับกั๋นอย่างสวยสดงดงาม เถิงเวลาแล้ว ปี้น้องญาติโยม ปี้น้องญาติธรรม ญาติสนิทมิตรสหาย ก็จะมาร่วม เปิ้นฮ้องว่าวันดา อย่างตี้วัดวังสิงห์คำเนี่ย วันตี้ 24 จะเป๋นวันดา กิ๋นหอมต๋อมม่วนในระหว่างปี้น้องกั๋น ปี้ใผน้องมัน โอ้ เตียวขึ้นกองล่องกองแต่ก่อนนะ ก็บ่ใจ้เมินนักแกะ บ่ใจ้เมินนี่เต๊อะ ย้อนหลังประมาณสัก 20-30 ปี๋มานี้ หอมคนบ้านคนขึ้นบ้านคนนั่นลงบ้านคนนี้ ปี้ใผน้องมันมาหอมมานอนดอกจ้วยกั๋น ห่อข้าวต้มขนมเลี้ยงกั๋น เปิ้นฮ้องว่าวันดา พอเถิงวันจะเอาครัวตานเข้า ประมาณสักบ่าย แดดร่มลมตก เปิ้นก็จะเตรียมกั๋นแล้วลอ เป๋นหมวด เป๋นหมู่ เอาต้นครัวตานลงบ้าน ตั้งไว้ลานบ้านใผบ้านมัน เอาน้ำข้าวมิ้นส้มป่อยมายื่นโยงขอขมา ขอสูมาครัวตานเนี่ย คนโบร่ำโบราณเปิ้นพิถีพิถันนะ เปิ้นบ่ใจ้ทำแบบลวกๆ เหมือนบ่าเดี่ยว ป้ออุ๊ยแม่หม่อนเฮาเปิ้นแป๋งหนตางหื้อดี นั่นก็คือเป๋นก๋านขอขมาของกิ๋นของตาน เอาข้าวตอกดอกไม้ เอาน้ำข้าวมิ้นส้มป่อย ยื่นโยงขอสูมายามเมื่อตกแต่งห้างดาตาน ได้ขึ้นตี้ต่ำ ได้ย่ำตี้สูง กุงว่ากั๋วเป๋นบาป หรือบ่ายามตี้ก่ำลังดาตาน เหื่อใครน้ำลายน้ำมูกสะเด็นใส่กา ลูกหลานล่นข้ามไปกา อย่างหมู่เนี่ย เปิ้นจะห้ำพร่ำพรรณนาขอสูมา เปื้อหื้อของตานเป๋นของบริสุทธิ์ผุดผ่อง เสร็จแล้วก็เอาน้ำส้มป่อยไปผึ ไปผะ ไปผาย ถ้ากำไทยก็คือเอาไปพรม เอาไปพรมต๋ามต้นครัวตานของตาน คนเฒ่าแต่ก่อน เอ้า เอาน้ำส้มป่อยไปแผดแผด เอาไปแผดแผด บ่าเดี่ยวลองไปบอกหื้อเขานะ เอ้า เอาน้ำส้มป่อยแผดแผดนั่นละ อ่อนเหลววกเหลววัก อะไรเป๋นแผดแผด นี่คือกำเมือง แผด พรม หมู่นี้อันเดียวกั๋น เสร็จเรียบร้อย ได้เวลาเปิ้นก็จะเตรียมพร้อม ตังไก่ก็จะแห่ต้นล่องมาฮับกั๋นเป๋นช่วง เป๋นช่วง ลูกหลานตานเต้าหาม อี่ป้ออี่แม่คน ขันน้ำตาลสดงดงามเนาะ สวยสดงดงาม แห่กั๋นมาเป๋นกลุ่ม เป๋นกลุ่ม เป๋นหมวด เป๋นหมวด จิบ่ทบ จิบ่ผาบกั๋น อันวงไหวแหม บ่ต้องมาเถิงหน้าวัดนะ เปิ้นแห่แล้วเปิ้นเต้นนะ วง เปิ้นจะว่าวงไหวเหรอ มันตึ้มซื่อก็เดียวเหรอ ไหวจุ่มต่ำจุ่มต่ำ แห่เต้นกั๋นไป ลาบะลาแผวแผววัด วงไหวแล้วแหละ แล้วแหละก็มี เพราะความปีติ คนเฒ่าคนแก่บางเตื้อมาเถิงวัด หน้าวัด ฟ้อน นำหน้าครัวตาน เน่อ ได้มีส่วนร่วมหมด ป้อแม่ปี้น้อง ป้ออุ๊ย ลูกหลานตานเต้า แต่ญาติโยมตังหลาย ปัจจุบันนี้ วัฒนธรรมประเพณีเหล่านี้เริ่มจะเลือนลางหายไป บ่ค่อยหันละ ถ้าจะหันก็หันต๋ามรอบนอก บ้านนอกชนบทจะหันอยู่ แต่ในหัวในเวียงบ่ล่ำมีละ จะหายไป อันเนี้ยตุ๊ลุงถึงเอามาอู้ฟังว่า โอ้ ฟื้นฟูขึ้นมา เดี๋ยวนี้อู้เถิงว่า เป๋นจาใดก็บ่ฮู้จักละ เริ่มจะเลือนลางหายไป ดังนั้นก็เอามาอู้มาเล่าเพื่อลูกหลานตี้ฟังอยู่ จะได้ฮู้ว่า อ๋อ วัฒนธรรมประเพณีเมื่อก่อนเปิ้นเป๋นจานี้ เดี๋ยวนี้โย่งใส่รถยนต์ ห้องใผห้องมันไป ผันไปมัน อยากจะหันวัฒนธรรมก๋านแห่ครัวกิ๋นครัวตาน แบบบ่าเก่าบ่าเดิม เปิ้นบ่ฮีบบ่ฟั่ง ม่วนงันสันเล้า อย่างเมื่อก่อนนี้ถ้าไปตางสันป่าตอง ไปตางแม่วางนี่ เปิ้นจะแห่กั๋นเข้า แห่กั๋นเข้าไป เสร็จแล้ว รอบวิหารนั้น แถมวันก็ เปิ้นจะไปโอกาสเบญตานกั๋นเป๋นหมู่ แต่บ่าเดี่ยวนี้บ่มีละ จะไปนอนเฝ้าต้นเฝ้าหยังนี่บ่ค่อยมีกั๋นละ ด้วยเหตุนี้ญาติโยมตังหลาย เฮาบ่ได้มีตึงวันเนาะ เมินๆ จะมี ขอจ้วยกั๋นฟื้นฟูประเพณีเหล่านี้ขึ้นมา เปื้อเอกลักษณ์ล้านนาเฮาตวย แล้วก็เปื้อลูกหลานตานเต้าก็จะได้ฮู้ได้หันประเพณีวัฒนธรรมตี้บรรพชนเฮาได้สืบทอดมาตวย แหมอันนึ่งญาติโยมตังหลาย ปอยล้อ ตะกี้อู้เรื่องปอยหลวง คือก๋านเฉลิมฉลอง ปอยล้อก็จะมีในช่วงเดียวกั๋นเนี่ย คาบเกี่ยวตึงปอยหลวงปอยล้อเนี่ย บางวัดก็ปอยหลวง บางวัดก็ปอยล้อ อย่างช่วงนี้ก็ยังมีหลายวัด หรือบางวัดก็เรียบร้อยไปละ ปอยล้อก็คืองานศพของพระสงฆ์องค์ข้าเจ้า งานของพระสงฆ์องค์ข้าเจ้า งานศพตุ๊เจ้าเต๊อะ นะ เปิ้นฮ้องปอยล้อ ก็จะมีก๋าน หลังจากตี้สมภารเจ้าวัดกา ครูบาสังฆะกา เปิ้นได้มรณภาพไปอีกา เปื้อรอความพร้อมตี้จะประชุมเพลิง ตี้จะพระราชทานเพลิง เมื่อก่อนนี่บ่ค่อยมีกำว่าพระราชทานเพลิงนี่ เพราะพระครู ครูบาอาจ๋ารย์บ่ค่อยนักเหมือนบ่าเดี่ยว บ่าเดี่ยวนี้เป๋นพระราชทานเพลิงเป๋นส่วนนัก เมื่อเถิงเวลาเปิ้นก็จะประชุมกั๋นแล้ว ตกลงกั๋นแล้ว จะโป่งศพครูบาอาจ๋ารย์เน่อ เนี่ยเปิ้นฮ้องปอยล้อ ก็จะนิมนต์ครูบาสังฆะ ตางบ้านญาติโยมศรัทธาของวัดนั้นๆ ก็จะได้ละเตรียมคล้ายๆ กับปอยหลวงนั่นละ แต่ว่าเฮาบ่ได้ดาบ้าน ไปจ้วยกั๋นตี้วัด แป๋งหั้นแป๋งนี่ แป๋งดัว แป๋งสะปะ เมื่อก่อนนั้นเต็นท์ก็บ่นัก แต่ว่าความเปลี่ยนแปลงก็เปลี่ยนไปต๋ามยุคต๋ามสมัยนะ ปอยล้อเมื่อก่อนศพครูบาสังฆะ ตุ๊ลุงก็ตันได้หันอยู่ ญาติโยมอี่ป้ออี่แม่ก็ได้ฮ่วมอยู่ เปิ้นลากผาสาท ลากผาสาท ล้อก็บ่ใจ้เป๋นล้อเหล็กเหมือนบ่าเดี่ยว เอาไม้บ่าป๊าว เอาไม้หมอน ไม้หนุนน่ะ ไม้แม่จ๊าง ไม้มาแป๋ง ลากไปต๋ามก๋างต้งก๋างนา ปาพ่อง ลองผ่อล้อมันไป ยกธงแดงธงเขียวกั๋นไป เอาไปเถิงเวลา บ่าเดี่ยวนี้มันมีล้อ ไปกั๋นลุบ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 อยู่ อันเนี้ยก็เป๋นไปต๋ามเวลา แต่ตี้เฮาจะหันว่ามันจะเริ่มเลือนลางหายไป กำน้อย กำน้อย นั่นก็คือเมื่อก่อน ปิ้นจะลากไปเถิงป่าจ๊า ลากไปเถิงสถานตี้ก๋ำหนดแล้ว ป้ออุ๊ยแม่หม่อน ญาติโยมผู้เฒ่าผู้แก่ ต่างก็เคารพนับถือในครูบาอาจ๋ารย์ พระสังฆเถระเจ้าผู้หลักผู้ใหญ่ก็ไปกั๋นหลาย เปื้อตี้จะไปครูบาสังฆะ หรือว่าไปร่วมพิธีเผา เมื่อก่อนนี้เปิ้นทำพิธีตางศาสนาเสร็จ ก็เลิกลวดจุดไฟเผา ศรัทธาก็ได้หัน คนเฒ่า เปิ้นฮ้องก็ เมื่อก่อนนั้นก๋านเผา ก๋านประจัดอย่างต่างๆ มันเต็ม บ่ปอเหมือนเดี่ยว สุมาเต๊อะ เปิ้นเอาโลงเอาล่องของตุ๊เจ้าน่ะ เมื่อก่อนผาสาทก็จะเป๋นคล้ายๆ เยียะ แต่ความงามก็คงจะสู้สมัยปัจจุบันบ่ได้ เพราะก่อนนี้เปิ้นต้องเอาเครื่องมือกับตันสมัยเหมือนบ่าเดี่ยว เอาศพเอาโลงเอาล่องไว้ มันจะสูงหน้อย ผาสาทตุ๊เจ้า เผาไปเผาไป ล่องปัง ก็ว่ากั๋นอินดูให้ แต่เดี่ยวบ่หันละ เพราะศาลาเปิ้นฮู้วิธีก๋านปรับกั๋นไปต๋ามกาลสมัย แต่ว่าก๋านเผา เมื่อก่อนเปิ้นเผาเมื่อวัน เสร็จพิธีก๋านต่างๆ เสร็จ ครูบาสังฆะ ผู้เฒ่าผู้แก่ก็อยู่ ป้ออุ๊ยแม่หม่อนก็ได้หันเปิ้นเผา แต่ปัจจุบันนี้เริ่มจะเลือนลางไปแล้วเนาะ เปิ้นจะเผากั๋นเมื่อคืนไปเป๋นส่วนนักละ เอาศพไปแหววไปเถิงตี้ประกอบพิธี เปิ้นฮ้องเผาหลอกนะ เถิงโดย ปิ๊ก ภาคกลางคืนเถิงจะมาพร้อมกั๋นแหมกำ มาอื้อกั๋นลง มาขอขมา ฟังเตสน์บ่ที ฟังหยังฟ้อนรำขับร้อง ประโคมดนตรีมโหรีปี่พาทย์ ก็ใจ๊เวลาแถมเมินอยู่ บอกฟืนบอกไฟแหม เป๋นพลุตะไลไฟผะเนียงนี่ กว่าจะได้ประชุมเพลิง กว่าจะได้เผาก็ 2 ทุ่ม 3 ทุ่ม ณ ตี้นั้นคนเฒ่าคนแก่บ่ได้หันละ ครูบาสังฆะผู้เฒ่าผู้แก่ก็บ่ได้หันละ เพราะจะปิ๊กมาแหมก็คงมาละ เปิ้นถือว่า เออ ทำมาวันไปละ แต่เผาจริงๆ นั่นจะบ่หันละ อันนี้คือตี้อู้หื้อฟังก็คือ วัฒนธรรมประเพณีก็จะเริ่มเปลี่ยนแปลงไปละ จะเป๋น เปิ้นฮ้องหยังก็ ปฏิบัติไปในแนวนี้กั๋นหมดละ จะเผาเมื่อคืน ได้หันบอกไฟโชว์พลุตะไลไฟผะเนียง บุ้มบั้ม บุ้มบั้มนะ แต่ว่าผู้เฒ่าผู้แก่จะไลฟ์สดกั๋น เป๋นพืด เป๋นพืด อันนี้เอามาอู้หื้อฟัง คือว่าวัฒนธรรมตี้มันจะเลือนลาง ตี้มันจะหายไป เข้าสู่ยุคใหม่สมัยใหม่เนาะ บ่ใจ้ว่าอันนั้นบ่ดี อันนี้บ่ดี บ่ได้ติฉินใผเนาะ แต่เอามาอู้หื้อฟังว่า วัฒนธรรมประเพณีต่างๆ ตี้บรรพชนตางไว้หื้อ มันก็เริ่มจะ แต่ว่าใค่ฝากไว้ว่า ใหม่ก็เอา เก่าก็บ่ละ จะไปหื้อมันบวยล้ำไป จะไปหื้อมันบวยล้ำไป ฮีตเก่าฮอยเดิม ตุ๊ลุงก็บ่ใจ้คนหัวโบราณนะ บ่ใจ้คนเฒ่าสมังเคิมนะ แต่ว่าเฮาอยู่ในช่วงของก๋านเปลี่ยนแปลง ว่าอันใดตี้มันน่าจะจ้วยกั๋นอนุรักษ์ฮักษาไว้ เหมือนก๋านแสดง ก๋านฟ้อนรำขับร้องไปเดี๋ยวเนี้ย มันก็จะมีเปิ้นฮ้องหยัง ผู้รับเหมาจัด บางอย่างก็เปิ้นเอางามเป๋นหลักนะ เอาสวย เอาสดงดงามเป๋นหลัก บ่ได้นึกเถิงว่ามันจะขัดกั๋นก่อ อย่างครูบาอาจ๋ารย์ผู้เฒ่าผู้แก่เอามาบอก แม้แต่ตุงธรรมเนียมปฏิบัติเปิ้นเอาปักไว้กับตี้ เปิ้นบ่แห่ แต่บ่าเดี่ยวนี้ก็เริ่มจะแห่กั๋นไปพ่อง งานบางอย่าง ก็จ้วยกั๋น จะไปหื้อมันบวยล้ำไปเนาะ พยายามดูแลฮักษาอันเก่าไว้พ่อง ใหม่ก็เอา เก่าก็บ่ละ ผสมปนเปกั๋นไป ป๋นไปต๋ามกาลสมัย อย่างปอยหลวงไปเดี๋ยวนี้ เฮาจะบ่ค่อยหันละ จะมาหามต้นจองลิง แห่กั๋นเป๋นเส้นเป๋นสายนะ บ่ค่อยมี แต่จะใดก็ต๋าม ฝากไว้ ควรจะฮักษาไว้พ่อง ถ้าเป๋นไปได้นะ เตียว เตียวหรือเดิน หามกั๋นเข้า บ่ต้องเอาใส่รถ อย่างคนเฒ่าเปิ้น เปิ้นศรัทธา โดยเฉพาะศรัทธาวัดวังสิงห์คำมาฟัง นึ่งนั้นก็คือ ศรัทธาเฮาบ่าเดี่ยวมักจะง่ายๆ ก็คือเอาสตางค์ใส่ซอง เหน็บถุงเสื้อ ไปแผวก็หย่อนใส่ขันฮับปอน ง่ายดี มีผู้เฒ่าผู้แก่เปิ้นอู้หื้อฟัง ก็มากึ๊ดผ่อ โอ้ บรรพชนเฮาก๋านไก๋ได้ลอ ไก๋จะใด เปิ้นว่าตุ๊ลุง ตุ๊ลุงลองกึ๊ดผ่อคนลูกหลานเฮาบ่าเดี่ยว เอาสตางค์ใส่ซองไป เขาถือว่าสตางค์มีติดกระเป๋า ใค่ได้อันใดก็กิ๋นได้ อยากหิวเมื่อไหร่ใจ๊ได้ตลอด แม่อุ๊ยป้ออุ๊ยเปิ้นบอกว่า ถ้าไปอยู่ก๋างป่าลอ หรือว่าเฮาเดินตางไก๋น่ะ ขี่รถไปแต๊อะ นั่งรถไป แต่มันไปติดอยู่พวกหนตางก๋างป่าก๋างดอย กั๋วก็มี แล้วตุ๊ลุงจะเยียะจาใด สตางค์หาเต๋มกระเป๋า เต๋มเป้หั้นน่ะ จะไปกิ๋นอย่างตี้ไหน อ้าว ปั๊มน้ำมันก็บ่ได้เติม อ้าว จะเยียะจาใด ใค่อยากกิ๋นข้าวก็บ่ได้กิ๋น น้ำก็บ่มีกิ๋น เพราะฉะนั้นแม่อุ๊ยป้ออุ๊ยเฮาบรรพชนเฮาเปิ้นถึงดาครัว แป๋งสัง สังก็เปิ้นดาเอง เปิ้นบ่ได้ไปซื้อเอาบ่าเดี่ยว บ่ใจ้ไปซื้อสังจุกนะ สังจุก สังเหลือง ถังเหลืองนั่นนะ คนลูกหลานเฮาบ่าเดี่ยวง่ายอะ สังฆทานติ้วมา ตังในมีก้าอันกระดาษหนังสือพิมพ์อะ น้ำเปียกขวด มาม่าใส่ซอง 99 บาทก่อน กิ๋นหยังก็บ่ได้ ป้ออุ๊ยแม่หม่อนเฮานี่เมื่อก่อนเปิ้นจะเอาของตี้บ้าน แป๋งกวยแป๋งหยัง แล้วก็ใส่ข้าว เกลือ อะหยังต่างๆ เนี่ย ตี้เปิ้นมักเปิ้นชอบ เปิ้นจะเก็บใส่ เปิ้นว่าเป๋นเสบียงตาง คือจะได้มีพร้อม สตางค์ก็มี ข้าวก็มี น้ำก็มี ใค่อยากกิ๋นหยัง พริกเกลือเฮือดังมีหมด จะดาขันข้าวขันน้ำ เข้าใส่ตี้ในบ้านในจอง ตี้ในอันนี้ตวย อันเนี้ยญาติโยมตังหลายลองสังเกตผ่อ นี่คือคนเฒ่าคนแก่ ป้ออุ๊ยแม่หม่อนเฮาเปิ้นใจ๊อย่างนี้ แต่คนเฮาบ่าเดี่ยวง่าย เดี๋ยวสำญิงสตางค์บ่พกละ ลาบไล่ไปกิ๋นข้าวต๋ามร้าน ป๊าป๊า แม่แม่ มีสแกนก่อ นี่หยัง สแกนจ่าย อี้ก็มีนะ อันเนี้ยคือวิวัฒนาการความเปลี่ยนแปลงเนอะ วันนี้เลยครูบาอาจารย์ มีอย่างตี้จะเสริมเติมเนาะ เอามาเล่าสู่กั๋นฟังในส่วนของวัฒนธรรมประเพณีความเปลี่ยนแปลงตี้จะเกิดขึ้นหรือเกิดขึ้นแล้ว จ้วยกั๋นฮักษาไว้ตวยเนาะ วันนี้ก็ด้วยเวลาจ๋ำกัดเนาะ ฝากฝัง บ่ได้มาติใผเน่อ เอามาเปรียบเทียบหื้อฟังความเปลี่ยนแปลงของประเพณีวัฒนธรรม แล้วก็ขอเมตต๋าได้จ้วยกั๋นสืบสาน แม้กระทั่งแหมอันนึ่ง หัววัดหัววาต่างๆ ฝากตังครูบาอาจ๋ารย์ต้านเจ้าตวย ปอยหลวง กำว่าปอยหลวงจื้อก็ออกแล้ว แต่ก๋านไปกิ๋นไปตาน เดี๋ยวเฮามักจะได้ยินครูบาอาจ๋ารย์ โอ้ มันมีใผไป กูเตื้อนี้เก็บก้ารถ บ่าเดี่ยวนี้ขนาดฟรีนะ ยังบ่มีใผไป ก็เฮาต้องหาวิธีเนาะ จะเยียะจาใดตี้จะหื้อมีญาติโยมติดต๋ามไป อย่างน้อยก็วันละสี่สาห้าคนก็ยังดี แล้วก็แห่กั๋นไป บ่าเดี่ยวนี้กอง ก๋อง ก็เป๋นโก๋นเผิ้งกั๋นไปหมดละ เพราะเฮาละกั๋นไปอย่างเนี้ย บ่ว่าตังใน บ่ว่าตังนอก ถ้าเฮาบ่จ้วยกั๋นฟื้น มันก็หาย บ่ได้ว่าวัดไหนเนาะ ควรจะเนี่ย ควรจะฟื้นกั๋นขึ้นมา แห่ก๋านฟ้อนนำครัวกิ๋นครัวตานก็เหมือนกั๋น ญาติ สมัยก่อนนี้เปิ้นฟั่งฟ้อน พอไปเถิงหั้นเปิ้นก็จะเป๋นวัด เป๋นวัด เป๋นวัด ตังหน้าจะฟ้อนแมวกา จะฟ้อนเล็บกา ก๋องมองเซิงกา ก๋องซิ่งบ้อมกา เปิ้นบ่ฟั่ง เป๋นขบวนเตียว ตังในเปิ้นก็จะประกาศ ถัดจากนั้นเป๋นคณะศรัทธาวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่เน่อ นำจ้างฟ้อนเล็บมา ก็ศรัทธาวัดนี้ก็ขอน้อมต้อนฮับเนี่ย ฟังแล้วม่วนเนาะ เป๋นสเต็ปฟ้อนนำครัวตาน บัดเดียวเดี๋ยวนี้บ่ค่อยมีแล้ว เตียวเขาหยับ หยับ หยับ ไปปุ้น ไปฟ้อนบนเวทีปุ้น อันเนี้ยมันปิ้นเมืองนะ บ่ใจ้ฟ้อนนำครัวตานนะ ไปฟ้อนโชว์ เมื่อก่อนนี่แห่เข้าไปหรอก แห่ครัวตานเข้าไป พอฮับปอนเสร็จ ถ้าจะฟั่งไปตี้อื่น เปิ้นก็จะมอบของขวัญหื้ออย่าง สบู่กาหยังหมู่มันนะ ตี้แต่ละวัดเปิ้นจัดเตรียมไว้หื้อ เตียวเข้าตวยกั๋นลุ่ม ลุ่ม ลุ่ม แล้วเตียวตุ๊ลุงจะเดือดหื้ออันจ้างฟ้อนวัดวังสิงห์คำมาสู่ฟั่งไปตี้ไหน บางพ่องก็ว่า มันบ่ได้ยินฟ้ายินผีตุ๊ลุง ปะโธ่ ฟ้อนไปเถิงหน้าวัดก๋องเต็งทิ้ง ตุ้มตั้ม ตุ้มตั้ม มันฟ้อนบ่ได้ อี้ อี้ก็มีนะ ก่อนนี้เปิ้นฟ้อนตึงโนง แห่ฟ้อนเล็บต้อนฮับ บ่าเดี่ยวนี้ก็เปลี่ยนไป เอาดนตรี ดนตรีปื๊นเมืองไปแห่ต้อนฮับเนี่ย ไปเถิงแล้วก็เมาเต้น อันนี้คือความเปลี่ยนแปลงเนอะ ถามว่ามันม่วน มันก็ม่วนไปครับ ต๋ามยุคต๋ามสมัย แต่ตี้อู้วันนี้ เน้นวันนี้ก็คือจะไปหื้อมันโวยลำไป กิ๋นครัวตานหมู่นี้ ฮักษาฮีตฮอยวัฒนธรรมประเพณีเฮา บ่หื้อมันห่างหายโวยลำไปเนอะ ฝากฝังไว้กับทุกท่านตวย เอาละเนาะ เวลาก็ใก้จะหมดละ ถ้าจะอู้กั๋นไปนี่ 2 ชั่วโมงก็ตึงบ่จบ ก็จะได้ตั๊กตาย ก็จะไปลืมเนอะ ปอยหลวงวัดวังสิงห์คำเริ่มแล้ว ตั้งแต่เมื่อวันตี้ 15 อันตุง แล้วก็นำไปปักต๋ามถนนหนตางเสร็จไป ตะวาได้มีพิธีบวงสรวง เทพไท้เตปาอาฮักษ์สิ่งศักดิ์สิทธิ์ตังหลาย แล้วก็มีพิธีทักษิณาตาน อุทิศกัลปนาผลหื้อครูบาอุปัชฌาย์อาจ๋ารย์ ผู้มีคุณูปการกับวัดกับวา ตลอดจ๋นญาติปี้น้องศรัทธาญาติโยมตี้เสียชีวิตจบไปตะวา วันนี้ก็จะได้แต่งแต้มตกแต่งประดับประดาไป วันตี้ 22 ภาคกลางคืนก็จะมีพิธี วันตี้ 24 ดาครัวกิ๋นครัวตานตี้บ้าน 25 ก็นำเครื่องไทยตานศรัทธาญาติโยมเข้าถวายตาน อาจจะมีหัววัดแจมมาตวย วันตี้ 26 ก็จะเป๋นหัววัดล้วนๆ ประมาณ 450 วัดเนอะ น้อมเอิ้นเจิญจวนญาติโยมสาธุชนตังหลาย มาร่วมกิ๋นร่วมตานตวยกั๋นเนอะ ในโอกาสปอยหลวง ตะวานี้ก็มี ได้รับเมตตาจากโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสก อุบาสิกา วัดวังสิงห์คำ ได้เมตตาเป๋นประธาน ฝ่ายปี้น้องศรัทธานาบุญ ร่วมกิ๋นนำตาน แล้วก็ต้องขออนุโมทนา ของโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา เมตตาแปลงทรัพย์ภายนอกเป๋นทรัพย์ภายใน คือก๋านอุปถัมภ์บำรุง นับตั้งแต่ก๋านก่อสร้างห้างแป๋งพัฒนาวัดจ๋นเจริญก้านกุ่งรุ่งเรืองมา งาน ได้ร่วมโมทนาเป๋นเจ้าภาพเจ้ามูลศรัทธาหลายสิ่งหลายอย่าง อันประกอบไปด้วยเป๋นเจ้าภาพเก้าอี้หลุยส์ จ๋ำนวน 21 ตั๋ว เป๋นเจ้าภาพโต๊ะ เป๋นเจ้าภาพแต้น อาจประธานสงฆ์ ประธานฝ่ายคฤหัสถ์ต่างๆ ตี้ใจ๊ในครัวกิ๋นครัวตาน ต้นยอดตะยะ ชุดใหญ่ 12 ชุด เจ้าภาพตะยะตาน ฮับหัววัดแหม 108 วัด สมทบทำอาหารเลี้ยงญาติโยม สมทบประดับตกแต่งดอกไม้เครื่องบวงสรวง เป๋นเจ้าภาพฮับทราย ฮับหิน เป๋นเจ้าภาพภัตตาหารเพล เจ้าภาพกัณฑ์เตศน์ตึงสามกัณฑ์ ตานตุง ตึงตุงใหญ่ตุงน้อย ตึงเสื่อตึงสาด แล้วก็ถวายตานขันแก้วตังสามใบใหญ่แหม เป๋นเจ้าภาพซ่อมเครื่องเสียง หอกระจายข่าวหรือว่าเสียงต่ำสายแหม เบ็ดเสร็จเรียบร้อยของป้อเลี้ยงในงานปอยหลวงตี้ร่วมแปลงทรัพย์ภายนอกเป๋นบาตร อันนี้ก็ต้องขออนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์ พิชา สุสิงห์คำ ตวยเน่อ ขอบุญกิ๋นบุญตานได้อภิบาลปกห่ม ตลอดจ๋นป้อออกแม่ออกศรัทธา เอฟซี แฟนรายก๋าน กู้บ้านกู้จองกู้คู่กู้คนเน่อ นักพ่องน้อยพ่องบ่เป๋นหยัง อยู่ตี้จิตเจตนาเฮา บางพ่องก็ฮับสังฆตานหัววัด บางพ่องก็ฮ่วมตานต้นครัวตานหลวง บางพ่องก็ฮับตุง ตี้ตุ๊ลุงได้ประชาสัมพันธ์ไป กราบ ส่วนร่วมโดยประการหลักๆ ก็คือปูนหินดินทรายเหล็ก ตี้เฮาจะใจ๊ก่อสร้างกุฏิสงฆ์โฮงหลวงต่อไป เอาละ จะได้ตั๊กตายปี้น้องศรัทธา ต๋อนนี้ก็ตังหน้าจอก่อนเนาะ ไปตังหน้าจอ ก็เดี๋ยวจะได้ไปตังบ้านตังจอง โอ้ วันนี้ครูบาอาจ๋ารย์ญาติโยมศรัทธาก็มากั๋นหลวงหลายเน่อ ดีอกดีใจ๋ ก็นึกว่าลืมกั๋นละก้าอี้ เจริญปอน ใผนี่ตังบนสุด เจริญปอนคุณโยม แม่ปราณี พยัคฆไคหพล เจริญปอนคุณโยม พี่อ้ายปฏิวัติ ยาสมุทร เจริญปอน ไปแหมนี่ เจริญพรโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์ พิชา สุสิงห์คำเน่อ ป้อเลี้ยงเปิ้นจะคอมเมนต์มายาว หื้อศีลหื้อปอน อำนวยอวยปอนโดยกราบขอบพระคุณเน่อ เจริญปอนคุณโยมบาลี อินทกูล เจริญปอนคุณโยมพี่หมอมัทนา อำพันธ์ อันนี้ก็ได้มาร่วมบุญด้วยละ สาธุ เจริญปอนกับ ปวยลง ปวนปวยลงล่า หน้าต๋าสดใส เสียงธรรมบรรยาย บรรยายวังใน ม่วนใจ๋เสี้ยงซ่าน สาธุ อันเนี้ยเปิ้นตึงเป๋นเจ้าบทเจ้ากลอน ขอบคุณเน่อ วันนั้นเปิ้นก็มาเป๋นพิธาจารย์นำตานตุง แต่บ่ได้หื้อ บ่ได้หื้อทิปเตื้อ เจริญปอน ถวายการต้อนรับหลวงป้อท่านพระครูสถิตเจติยรักษ์เน่อ วัดเจดีย์แม่ครัว เจริญปอนโยมแม่เลี้ยงทัศน์ พิชา สุสิงห์คำ เจริญปอนโยมแม่ศรีนวล ชัยทองคำ ไหว้สาธุ ปอยหลวง ก็จุ่มเย็น นี่ใดมันนั้นเนี่ย ปอยหลวงจุ่มเย็น เย็นตลอด เศรษฐีทำบุญฝนตก อยากเปิ้นว่าอธิษฐาน ดีละ เปิ้นล้างฝุ่นล้างหยังเนาะ ห้ามลืมเนาะ ต้นใหญ่ๆ นะ จากของแม่เลี้ยงศรีนวล เจริญปอน ยายเพลิน เปื้อนเกษตร เจริญปอน ต้อนรับโยมตู่ เลี้ยงตู่ เปิ้นตั้งต้นตี้บ้านวิเวกเนาะ แต่วันนั้นรายงานมาละ เบ็ดเสร็จได้ละ 3,000 เติมเลขศูนย์แหมตวงเนอะ บอกมิตรแก้วสหายคำ ลูกเลี้ยงเอี้ยงคำเนอะ เบื้องบนตุ๊ลุงก็สั่งมานะ เปิ้นว่าหื้อมาเติมเลขศูนย์แหมตวงอี้เนอะ เจริญปอนคุณโยมเพชร คุณใหญ่ โยมแม่แสงปน โยมพลอยเนอะ ตางแม่สายเป๋นใดพ่อง ฝนตกไหม ไว้หลวงนี่บ่ลืมนะ มาร่วมบุญกุศลกับหลวงพ่อเนอะ เจริญปอน โยมปี้ดวงรัตน์ วงศ์คมา ต้านผู้ช่วยเลขา ผู้ช่วยเลขาของต้าน สจ. จิรันพร ติโชลาน พี่หนานอีสม สาธุ เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบสาธุ เจริญปอนแม่เนอะ กราบถวายการต้อนรับบารมีธรรมต้านเจ้า หลวงป้อต้านพระครู เนี่ย แต่ว่าพี่หนานบอกหื้อกำละ ท่านอาจารย์พระมหาวรวัฒน์ วรวัฒน์ วรวัฒน์ วัดต้าต้นกวาว กราบไหว้สาขอบพระคุณเนอะ ติดต๋ามต่างคนก็ฮับส่องผ่อเปิ้นตวย เจริญปอนคุณโยมจันทร์สายแปงหลวง จันทร์สายแปงหลวง แล้วก็เจริญปอนคุณโยมชนจันทร์ นี่ตี้ได้เข้ามาติดต๋าม ตักหมดพ่อง หมดพ่องเตี้ยมมานี่ ถวายการต้อนรับต้านเจ้าป้อเลี้ยงสันป่าฝ้ายเนอะ ต้านพระครูสิริวชิโรภาส แล้วก็มีปิดท้ายโดยโยมชนจันทร์ สอนคำ ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ก็เข้ามาติดต๋ามฮับชม คุณโยมสลินทิพย์ บุญเลิศ แม่อุ๊ยน้องแฮกเกอร์ ขอบพระคุณทุกท่านเนอะ ตี้ได้ติดต๋ามตางบ้านแล้วเนอะ ตางบ้าน ตางช่อง ตางบ้าน มอบเป๋นแนวตางข้อคิดมาเสวนาอู้จ๋ากั๋น ต้านใดมีหยังจะเสนอ อ้าว ตางบ้านตางจอง มีหยังเข้ามาได้เนอะ 0817836540 ใผจะจ้วยอันหัววัดเนอะ ค้างแหมนักอยู่ ประมาณ 80 90 หัววัด หัววัดละ 3 ล้าน บ่ใจ้ 300 ใผจะฮ่วมโมทนาบุญกับตุ๊ลุงก็เข้ามา มีข่าวฝากประชาสัมพันธ์จากวัดลอยเคราะห์เนอะ วัดลอยเคราะห์ ตำบลช้างคลาน อำเภอเมืองเชียงใหม่ เปิ้นจะมีก๋านประพฤติวัตรปฏิบัติธรรม ในโอกาสวันมาฆบูชาเนอะ ในวันตี้ 6 มีนาคม ตี้วัดโรงแรง ต้านผู้ใดจะร่วมก็ไปติดต่อสอบถามตี้ หรือว่าไปปฏิบัติได้ตี้วัดลอยเคราะห์ ตำบลช้างคลาน อำเภอเมือง จังหวัดเชียงใหม่ ในเมตตาบารมีของหลวงป้อต้านพระครูสุวิมลธรรมลักษณ์เนอะ อ้าว เจริญปอนโยมป้อเลี้ยง ครับ กราบไหว้สาครับ ไหว้สาครูบาต้านเจ้า วัดเณรเณรน้อยทุกวัดทุกวาเนอะ ตี้ได้ดูได้ฟังนั่นพระครูเอา แล้วก็เอฟซีแฟนคลับด้วยเนอะ ไปหลวงเข้ามาแล้ว ดีอกดีใจ๋ ต้านพระครูเฮา โอ้ บุญบารมีต้านพระครูแต๊ แต่ว่าบวงสรวงเป่งลึงน่ะ วันนี้ชำระล้างขุ่นมัวฝุ่นหยังไป ดีอกดีใจ๋เนอะ เจิญศรัทธาเอฟซีกู้คู่กู้คนเนอะ กองเอาไว้แป๋งฝนเพิ่งไง กองเอาไว้อย่าบิณฑบาตเลยเนาะ มอง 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 กองเอาไว้ตี๋อัน อะหยังก็ อย่างเพลงนะกะ ป้อง ป้อง นางรำสดออกมาโลดๆ อะ ดีอกดีใจ๋เนอะ ขอคุณแก้วเนอะ ได้อยู่ดีมี ครับ เลี้ยงตั๋วเนอะ อยู่ดีมีสุขเนอะ เจริญปอน ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา รัตนอุบาสก อุบาสิกา จะไปดีอินดูป้อเลี้ยง ไปดีเก๋งใจ๋ เปื้อไป อันนั้นกระจกหอม อย่าไปตกไปเสี้ยง เพราะนั้นก็ลากข้าวสารมาหอมตวยแหม น้ำแหม สะปะสะปัน โอ้ บุญกิ๋นบุญตาน บุญจุ บุญจุ บ่ได้อด บ่ได้กั้น บ่ได้อยาก มีกิ๋นมีใจ๊ ทั้งปัจจุบันและอนาคต มีเงินมีทองล้นเหลือใจ๊จ่ายตลอด เป๋นบุญบารมีนะ เป๋นทรัพย์ภายใน พอเปิ้นตานแล้ว บ่ได้ห่วง บ่ได้หาหยัง ต๋ามใจ๋ต้านเต๊อะว่ะ ตั้งแต่เฮาก็จดของเปิ้นกู้อย่างเนาะ ประกาศก็ได้ บ่ประกาศก็ได้ ป้อเลี้ยงว่าบ่มีปัญหา อ้าว แม่เลี้ยงมา บ่าจะดอย นมัสการ ฟังยูทูบเป๋นก๋ำลังใจ๋เนี่ย เจ้าฮักษาสุขภาพสะดวก ไอกระน่อมกระแนมแม่นาย ไอกระดอกกระแดก ไอคอกไอเค้ก ไอปอยหลวงอันเนี่ย อันใก้ปอยหลวงนะเด้อ ใก้ความมาทุกขนาดและฮักษาสุขภาพด้วย ขอบคุณ ผอ. ร้อยค่ะ สวัสดีค่ะ โทรเป๋นก๋ำลังใจ๋ยามเจ๊า อยู่ด้วยกั๋นนานๆ จากช่วงนี้ดีลานดอนเด้อท่านเด้อ สาธุ คุณครูปาฮักษาท่านตวยเด้อ ฮักษาสุขภาพตวยนะเจ้า สาธุ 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 ขอบคุณโยมแม่เลี้ยง ทั้งสองท่าน ฝนตก เย็นดีเจ้า เจ้า เออ ล้างฝุ่น บ่ฮู้กี่วัน บ่กี่วัน บ่ฮู้ อันนี้มันเยียะตึงวันนะ บ่ได้ก๋ำหนดว่าวัน ก๋ำหนด 6 วัน 7 วัน แจ้งมาก็เยียะตึงวัน ตึงวัน วันนี้ก็จะตกแต่งไปเรื่อย ๆ เจ้า เออ 6 วันจะถึง อ้าว เก้าอี้หลุยงามดีนะเจ้า เออ หันละ อ้าว สาธุ อนุโมทนาบุญเน้อ ไปรอวันพูก เออ ปอยหลวง เจ้า สาธุ สาธุเจ้า สาธุ ติดต๋ามด้วย สิงห์เหนือ เจริญปอน นมัสการ กลับมาแล้ว ไอติมไหนหมด ฝนตก เออ เออ เดี๋ยวก็ซื้อใหม่เนาะ เออ ซื้อใหม่ แต่ว่า เดี๋ยว ฮะ แต่ว่าบวงสรวงเนาะ อันนั้นบอกไว้ ไล่หื้อผ่อ วันนั้นตานตุง แต่ว่าจะเผี้ยวตกแต่งไป โอ้ เตบุตรเตวดาโปรยปรายฟ้าฝนตะเจ๊า ลงมาโซ่ๆ เออ เอากะฝนปะเน้อ เตบุตรเตวดาลม บ่เอาจะเน้อ กว่าตุงข้าจะปูดอีก เจ้า จะฝุ่นจะทรายอะหยังตี้มันบกไว้หลัง อันตังหลังคาหลังหยังจะได้สะอาดสะอ้าน เออ ลุ่มเนื้อเย็นไปเดี๋ยวนี้ นี่ก็ตกเลยเนี่ย ตก ถ้าจะทั่วหมดก่ะ ทั่วหมดเจ้า นี่คิดว่าทั่วหมดเจ้า อ๋อ เออ ทั่วหมดจ้ะ ตก อ้าว ก็ตก นี่ตกมาเจ๊านี่ สาธุนะแม่เน้อ เจ้า อนุโมทนา สาธุ อ้าว มีใครแหม 081 วันพูกก็อาจจะได้เทปแตนเน้อ อาจ๋ารย์ตี้ถ้าติดต๋ามชมฟังตางหน้าจอเน้อ บางวันถ้าอันมันว่างก็จะแวบมา แต่ช่วงนี้หนาแน่น งานเตรียมก๋านเตรียมงานบางครั้งก็เหนื่อย บางครั้งก็แทบจะสุด แต่ก็ต้องประคับประคองไป สุดไม่ได้ ฉันยังตายไม่ได้ บอกคน งานบ่แล้ว ก็ต้องเอามาแล้ว ก็ประคับประคองไป แต่เจ๊า จั่งน้ำหนักวะ น้ำหนักเหลืออยู่ 73 กิโลครึ่ง 73 กิโลครึ่ง ครูบาอาจ๋ารย์มาหุ้นดีเนาะ ก็ดีไปต๋ามยุคมันเนาะ เหลือ 73 มันหายลงไป ก็บ่เป๋นหยัง โดยรวมโดยทั่วไปก็ดีอยู่ เบาเนื้อเบาตั๋ว เจริญปอน เจ้า ไปสา เจ้าท่าน เจ้าจะไปวันตี้ วันอังคารเนี่ยเจ้า บ่เป๋นหยังเนาะ มาวันไหนก็ได้ แต่จะไปซีเรียส บ่ต้องท่าปะเน้อ บ่ต้อง เออ เจ้า เจ้า บ่ปะ เจ้า มาปะใผก็ตานไปเต๊อะเน้อ เจ้า เจ้าเขาปันปอน เดี๋ยวเปิ้นจะมาลงบัญชีหมดนะปี้เน้อ เจ้า แต่ว่าไปเป๋นต้นนะเจ้า เออ ต้นได้กี่ล้านล่ะ บ่บอกเจ้า ปิดเป๋นความลับเจ้า สาธุ อนุโมทนาเน้อ สาธุเจ้า ยังมาวันพุธมาผ่ออีกเกอะ มันลูกบ่ได้อยู่เจ้า เออ ลูกไปทำงาน มาเมื่อคืนกะ เปิ้นจะมีวันค่ำคืนหู โอ้ จะเอารถไปไว้ตี้ไหนอะ มา ก็เลย ค่ำเมื่อคืน ประเดี๋ยวนี้เกตสวนตังปุ้นก็มี ตังนี้ก็มี มันตึงมี ขอบคุณหลายๆ เนาะปี้เนาะ ขอบมาตานตลอด มาวันงานก็ลูกหลานน่ะ มันเป๋นเยียะเนาะ ก็แล้วแต่สะดวกเนาะ แต่ลวดแจ้งหื้อป้อแม่ตวย เผื่อมาก็บ่ต้องรอตุ๊ลุงเนาะ อินดูเต๊อะ เหนื่อยคนเดียว งง เข้าใจ๋ บางท่านจุดประสงค์มาก็นึ่ง เปื้อใค่กราบไหว้ตุ๊ลุง ใค่อู้ ใค่จ๋า ใค่สนทนา แต่ตุ๊ลุงก็ต้องฮับภาระทั้งหมด เดี๋ยวก็ฮับแขก เดี๋ยวก็ล่นไปหั้นล่นไปนี่ คนเดียว เตื้อ ตุ๊ลุง อัน อี่แม่ มาแล้ว เป๋นวัดปะก็ดี ปะก็บ่เป๋นหยังอะ มาถ้ารอคนเดียว เหนื่อยสุดๆ บางเตื้อปอจะสุดน่ะ จะนั่งอู้ญาติโยมศรัทธาต๋ามเอ้ย ก็อดเอา ทนเอา จะไปล็อกเวลาตุ๊ลุงเนาะ ถ้าล็อกเวลาตุ๊ลุงแล้วบ่ได้ไปไหนละ ตุ๊ลุง 9 โมงเนาะ อี่แม่ไปนะ เออ จบมัน มาเถิงก็ตุ๊เจ้า ตุ๊รอง ตุ๊น้อยวัด มีจะหลาย นิมนต์ปั๋นปอน ตี้สำคัญจะไปลืม เขียนจื้อเขียนหยังหื้อชัดเจนเนาะ เปื้อตี้จะเอามาลงบัญชี บ่หื้อมันสูญหินสูญทราย ก็ฝากไว้ตวย เอาละเนาะ วันนี้เวลาต้านไปก่อนเนาะ กราบลาครูบาอาจ๋ารย์ต้านเจ้าเนาะ เอฟซีตี้ติดต๋ามตางหน้าจอตวย ตางบ้านตวย วันนี้เวลาหมด หมดเวลา ปะกั๋นใหม่ ถ้ามีเวลาเนาะ แล้วงานกั๋น หรือว่ามีเวลาจะแวบมาปบปะกั๋น ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร สาธุชนญาติโยมเอฟซีทุกท่านตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังรายก๋านในวันนี้ ทุกคนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง